แซ่บๆ นำกันครับ เอาเว้ย เอาหยังออกมา สวัสดีจ้าพี่น้องจ้า มา สิแกงหน่อไม้นำเพียง หิวข้าว จ้ำแจ่วปลาแดก เก็บบ่ทัน เฮ็ดหยังบ่ทันเขา อิหยังเนี่ย เมียเป็นคนซัก ผัวเป็นคนเก็บ แกงหน่อไม้กับแจ่วปลาแดก โอ้ย มาพี่น้อง สวัสดีเด้อครับ สวีดัส สวัสดี ผู้ใดเว้าสวีดัส สวัสดีคนแรก พี่น้องฮู้จักบ่ สวัสดี สวีดัส สวัสดี ผู้ใดเป็นคนเว้าคนแรก ที่ดัง จะว่าผู้ใด นี่แหลม นี่แหลม นี่แหลมแล้วตายแล้วบ่วะ หึ นี่แหลมแล้วยังอยู่บ่ เขาดังๆ เนี่ย แจ่วบองเด้อพี่น้อง กระปุกน้อยๆ กระปุกมินิ แซ่บ จุก เจ็บหลังแม่พี่น้อง จุกเลยน่ะ ว่าแกงกินสวยคือแซ่บแท้พี่น้อง บ่ต้องแกงหลาย มีขี้โปมใส่นำนี่เนาะ ยังขี้หนุนเนาะ ขี้โปมขี้หนุน บ่มีดอน ดอนเขาเจ้าถางแกนหมดแล้ว เฮ็ดไฮ่นงไฮ่นา เฮ็ดเฮียน เฮ็ดมัน เฮ็ดนั่นแล้ว มันเลย หน้าข้อย อิหยัง หน้าเจ้าเป็นหยัง เป็นฝ้า เด้อ ครับ นัว จ้ำแจ่วเอา บอกจังได๋ว่าน้องพี่น้อง แซ่บนัวจ้ำแจ่วเอาฮะ เพราะว่ามันบ่นัว นัว มักความเผ็ด นัวอยู่ ถ้าใส่ชูรสนั่นคือเผ็ด ลูกข่อยนอนบ่ทันได้ตื่นจ้ะพี่น้องจ้ะ อิ่มล่ะ กินยัง ผมว่า ว่าหิวข้าว อิ่มเร็วครับ แม่ยิ่งกินหน่อยๆ ก็อิ่มเนาะพี่น้อง ข่อยบ่ทันได้อิ่ม ฮะ ข่อยจะมาก เด้อ อ๋อ คือว่าอิ่ม ถ้าเป็นพระกินน้ำ แสดงว่าอิ่ม ข่อยบ่แม่นพระ อื้อหือ แซ่บคักพี่น้องเอ้ย ให้พี่น้องมากินนำกันเด้อ อึ๊บ เสียงดูจ้ะ อยากให้พี่น้องมากินนำกัน มัก มักสะม้อย ไว้จ่งไว้กินแลงก็บ่เบิดครับ แกงหน่อยโพด มันบ่มี มีเท่านี้ หน่อไม้มีส่ำนี้ติ เลือก มันลูกโดด ไปมากๆ เด็ด หน่อไม้มันฮ้อนเนาะก่อนเนาะ มันเผ็ดฮ้อน ผู้ใดเป็นคนคิดแกงหน่อไม้คนแรก เจ้าฮู้จักบ่ คิดค้นแกงหน่อไม้คนแรก พ่อแม่เฮาพู้นแหล้ว รุ่นปู่รุ่นย่าเหรอ รุ่นดึกดำบรรพ์เหรอ นี่ไงเปอะ ไม่ไงเปอะแกงหน่อไม้คนแรก บ่ ของโลก เขาเลยตั้งชื่อให้แกงเปอะ แกงเปอะ ถ้าเจ้าแกงคนแรก แกงหน่อไม้ เอ้ย แกงยายแพร ที่มาที่ไปมันมีดีเด้ เจ้าเห็นหมอชิต 2 บ่ เจ้าฮู้จักว่าหมอชิตมีตัวตนดีเด้อ หมอชื่อชิตบ่ ก็เป็นหมอ แล้วชื่อชิต แซ่บ แย่งกันกินแล้วนะ กินเล่นก็แซ่บ เป็นหยังที่ยังกินเล่น เข้าหมด เข้าหมด กินข้าวเก่งนะ สองผัวเมีย เออ มื้อหนึ่งหลาย กินก็บ่หมด เสียดาย มื้อใดกินหนึ่งหน่อย เสียกะโหลกหิว มื้อหนึ่งหลายๆ เสียกะโหลกบ่หิว กินก็บ่หมด โอ้ ไปเก็บ แก้วไปเก็บนำ หมดอีหลีนั่นแหละ แกงแซ่บคัก เอาแม่ปิดโทรทัศน์ให้ข่อยเนี่ย โอ้ย ปิดอันนี้ให้ข่อยเนี่ย ข่อยนึกว่าจะปิดแล้ว ไป พี่น้องจ้า บ๊ายบายครับผม สวัสดี แซ่บๆ จ้า